หมกไส้ปลาพี่น้อง ไส้ปลานี่แหละครับผม นี่ผักอีตู่ ใบตองเตา เตรียมมาเรียบร้อยแล้ว ลงไปครับผม ก็มีหอมกระเทียมลงไปจักหน่อยเนาะพี่น้องเนาะ อ่ะ พริกแดงครับพี่น้อง ตามลงไปติดๆ เลยบัด หลายเติบอยู่ เพราะว่าพรานศักดิ์ก็มัก หาลางเทื่อก็มักเผ็ด หาลางเทื่อก็บ่มักเผ็ดเนาะพี่น้องเนาะ ตามด้วยพริกลงไปครับผม หั่นตำบักพริกเรียบร้อย แต่ว่าตำบ่ให้ละเอียดปานใดครับผม เพราะว่าเป็นการหมกเนาะพี่น้องเนาะ บู๊ แดงจึ่งขึ่งพี่น้องเอ้ย บาดเนี่ย ใบผักอีตู่ใส่ลงไปแล้ว บาดนี้กะนะ ผักชี ผักชีลาวนี่นะพี่น้องครับผม นี่เนาะ นั่น น้ำปลาเหยาะจักหน่อยหนึ่งพี่น้องครับผม โอ้ ใส่หลายก็เค็มคือว่าล่ะวะ ต่อไปกะผงชูรสลงไปครับพี่น้อง นั่น ทำการหมกแล้วพี่น้อง โอ้ นี่คือต้มหัวปลาใส่ใบมะขามครับพี่น้อง โอ้ กำลังเดือดพอดีเลย อ่ะ มาแล้วพี่น้อง บัดนี้ มาเด้อพี่น้องทุกผู้ทุกคนครับ เปิดหม้อมาแล้วบัดนี้ วู้ คักเลยพี่น้อง โอ้ย มันก็ใส่บ่เก่งแท้เนาะ ให้เนาะ เอา เอา คีบบ่เป็นพี่น้องเอ้ย อันนี้ แบบนี้เนาะครับเนาะ เอามาจุ่มจักหน่อยหนึ่ง ต้มซะก่อนเนาะ เฮ้ย เอาลวกน้ำร้อนซะก่อนพี่น้อง คนเข้าไปนำกันจักหน่อย นั่น ขาวแตะบ่บัดนี้ นี่ครับผม เอา อันนี้คือแจ่วขีบปลาครับพี่น้อง ลองเบิ่งซะก่อนเนาะ โอ้ เปรี้ยวตัวนี้ไหม ปาด อันนี้เขาเอิ้นว่าขมตายบ่เอาเรื่องพี่น้อง ขมคักอีหลี ลวกมันลงไปเลย บ่ได้บอกมันคีบบ่เป็น จักหน่อยมือหยุมหมดพี่น้องเอ้ย นั่น แต่ใส่ซ้อนนะครับ อันนี้คือต้มหัวปลาพี่น้อง ต้มหัวปลาก็ลองซดน้ำมันจักหน่อยเนาะ โอ้ แซ่บพี่น้อง ปาดทั่ว นี่จั่งซี้พี่น้อง บาดเนี่ย มื้อนี้นี่ก็ลูกชายไปโรงเรียนนะพี่น้องเด้อ ก็เลยบ่ได้มากินนำ ลูกชายไปโรงเรียนอยู่ ตรงนี้ อันนี้เอา นะ แต่ว่าอันทางนี้นี่เป็นแจ่วหวานพี่น้อง เนี่ย ลงไป ผักอิหยังก็ใส่ลงไปเลยบัดนี้ โอ้ นี่ครับ ยกเลยพี่น้อง โอ้ย ฮ้อนมือจักหน่อยหนึ่ง อันนี้มะระขี้นกครับพี่น้อง แต่ว่าเอาจุ่มแจ่วขี้ปลาขมๆ จักหน่อยซะก่อนเนาะ ขมมะระกะยังบ่พอ เอาขมขี้ปลาอีกพี่น้อง บาดนี้ โอ้ย น้ำลายแตก โอ้ เนื้อปลายี่สบครับพี่น้อง ยี่สกติ โอ้ย บาดนี้บ่ได้ลวกคือว่าหั่นเนาะพี่น้อง บาดนี้ เอาจุ่มแค่แป๊บเดียว นี่พอแล้ว นี่ครับผม บาดนี้เป็นแจ่ว อันนี้แจ่วหวาน หรือว่าสิเอาส้ม หรือว่าขม ลงไปแบบนี้ครับผม เอาลงไปเนาะ โอ้ ฮ้อนพี่น้อง ฮ้อน โอ้ แซ่บพี่น้อง แซ่บ ผักกระถินมันจักหน่อยนะพี่น้องเนาะ ลวกจักหน่อยพอแล้ว เดี๋ยวมั่งหัวปลาจักหน่อยพี่น้องครับผม อันนี้ครับ แต่ว่าก็ขออนุญาตหลายๆ ครับผม เพราะว่าหัวปลานี่มันมีกระดูกหลาย เอา ต้มเปื่อยๆ พี่น้อง โอ้ ปลายี่สกตัวนี้ โอ้ย ถืกดัง 14 เซนพี่น้อง ปาดบ่ไง จับดึงมาได้เปียย่อยๆ หม่องหั่นครับผม ว่าหั่นลวกโดนโพดพี่น้อง บัดนี้ก็เลยเอามาจุ่มจักหน่อยหนึ่ง ปาดเบิ่งได้ขี้แจ่วนี่ ขมแซ่บบักคักบักแน่พี่น้องเอ้ย จะฮ้อนจักหน่อยพี่น้อง มาเด้อพี่น้องทุกผู้ทุกคนครับผม แล้วก็ครับฝากถึงพี่ชายผมนำเลยนะครับเด้อ ไป เพิ่นว่าเพิ่นอยากเห็นนั่นปลาติดดังตัวใหญ่ๆ ว่าซั่นว่า ก็เลยจัดให้แล้วเด้อ พี่ไส้ครับผม อาจารย์ครับ เอาแจ่วหวานหน่อย ทั้งแจ่วหวาน ทั้งแจ่วขม ไป ว่าสิลาพ่อแม่พี่น้องนะครับ แต่ว่าอีกนี่ไหม แบบนี้ไหมครับพี่น้อง ว่าอีกแบบนี้ละ เป็นบ่เป็นก็ต้องเป็นแหละครับผม บ่เรื่องไม้ตะเกียบเนาะพี่น้องเนาะ แซ่บแซ่บพี่น้องครับผม โอ้ย อยากให้พ่อแม่พี่น้องได้กินนำกันเด้เนาะ อ้าว โถ่ หมากมะระ โอ้ ตีแค่น้อยเดียวพี่น้อง โอ้ย เฮ็ดจั่งใด๋ลูกชายสิได้กินนำเนาะ บัดนี้เนาะ เกือบสิเบิดแล้ว จ่งไว้ถ่าลูกจักหน่อยเนาะพี่น้องเนาะ ตึงแจ่วขม ตึงแจ่วหวานพี่น้อง ขอบคุณหลายๆ เด้อพี่น้องเด้อที่ติดตามและรับชมครับ ลุ้นรอบต่อไปว่าสิยามดังหมานหรือบ่หมาน เพราะว่าผมนี่ใส่แช่ไว้แล้วครับผม สวัสดีครับ ใส่แช่ไว้อยู่ดังนะ ค่อยไปลุ้นนำกันครับผม ติดตามตอนต่อไปเด้อครับเด้อ